কারণ আজকে জীবন দশায় দেখিয়া যাইরা যে অন্তত পক্ষে কিছু মানুষ তান পক্ষে আছে, কিছু মানুষে কথা কইব, কিন্তু যখন তারা গান শুরু করছইন, আপনারা ইতিহাস ঘাটাইয়া দেখউক্কা, এরার পিছেদি সাপোর্ট দেওয়ার মতো কোনো মানুষ মিলছে না। যেরাও আপনজন আছিল, এরাও ক্রিটিসাইজ করছে। হাছা না মিছা? এরাও ক্রিটিসাইজ করছে। আজকে আপনে আমরার মতো মানুষ সকলরে থইয়া যাইরা, আপনে দুনিয়াত আছইন, আমরা দোয়া করমু আরো আল্লায় আপনারে হায়াত দিতা। দুনিয়া ছাড়িয়া তো আমরা হকল একবার যাইমু। আপনারা যদি আমরার আগে যাইন গিয়া, আপনারার কথা মনো করিয়া না অইলে একবার গিয়া আপনারার লাগি দোয়া করমু। আর আমরা ছোট যেরা আছি, আপনারা গুরুজন অকলর গেছে আমরা অকটাউ চাইমু, আপনারা যতদিন থাকবা, আপনারা আমরার লাগি দোয়া করিয়া যাইবা। আমরা পাগল মানুষ, আমরা আর কুন্তা শিখছি না। সংস্কৃতি অঙ্গনরে বালা পাইয়া জীবনে অনেক উপাস কাপাস করছি। সংস্কৃতি অঙ্গনরে বালা পাইয়া অনেক কষ্ট করছি, বাড়ি থাকি বিতাড়িত অইছি। পারলাম না ইখান থাকি হরিয়া যাইতাম, আর যাইতাম না, যতদিন থাকমু আপনারার কথা মনো রাখমু। আপনারা খালি আমরারে দোয়া করিয়া যাইবা, আপনারার উত্তরসূরি হিসাবে যেন আমরা আগামীতে আগুয়াইতাম পারি। আমরার আরো অনেক গুরুজন অকল আজকে উপস্থিত অইতা পারছইন না, তারা সবর লাগি দোয়া করি। আপনারা যেখানো থাকবা আমরার লাগি দোয়া করবা, আমরার দর্শক অকলর লাগি দোয়া করবা। বিশেষ করি একজন শিল্পীর পিছনে যদি দর্শক না থাকে, তাহলে আমরার কোনো মূল্য নাই, আমরার কোনো দাম নাই। আপনারার গেছে আমরা চিরকৃতজ্ঞ, চিরঋণী। আপনারা দর্শক যারা আছইন, সারা জীবন আপনারা আমরারে সাপোর্ট করি যাইবা, আমরা আপনারারে বিনোদন দেওয়ার চেষ্টা করমু। আমরার যতই কষ্ট অউক, আমরার গুরুজন অকলর লাগি দোয়া করবা। অনেক অনেক গুরুজন অকল আছইন, বড় ভাইয়াইন অকল আছইন, আর তারার গেছে তো আমরা চাইয়া নিলাম। আমরা ছোট যারা আছি, আপনারার উত্তরসূরি, আপনারা যদি আমরার লাগি দোয়া করইন, আমরা আপনারার সুনাম ক্ষুণ্ণ করতাম নায়। জীবন দিয়া অইলেও আপনারার সুনামরে আমরা ধরিয়া রাখার চেষ্টা করমু। বিশেষ করি আমার ভাইর লাগি আমি দোয়া করি, আমার ভাইরে আল্লায় নেক হায়াত দেউক্কা, আমরার লাগি দোয়া করবা। আসসালামু আলাইকুম।